హాయ్ ఫ్రెండ్స్, మన A to Z తెలుగు ఇన్ఫో ఛానల్కు మీకు స్వాగతం. ఈరోజు వీడియోలో మనం రాజమండ్రి రైల్వే స్టేషన్ గురించి పూర్తి వివరాలు తెలుసుకుందాం. లెట్స్ మూవ్ ఆన్ టు ద వీడియో. రాజమండ్రి రైల్వే స్టేషన్. ఈ రైల్వే స్టేషన్ ఆంధ్రప్రదేశ్ రాష్ట్రంలో తూర్పుగోదావరి జిల్లా రాజమండ్రి పట్టణంలో ఉంది. ఈ స్టేషన్ని 1899వ సంవత్సరంలో ప్రారంభించారు. 1845వ సంవత్సరంలో ధవళేశ్వరం వద్ద బ్యారేజీ నిర్మాణం జరిగేటప్పుడు బ్యారేజీ నిర్మాణ పనుల కోసం ఐరన్, ఇసుక, సిమెంట్, ఇతర సరుకుల రవాణాకి వీలుగా ఇక్కడ రైల్వే లైన్ని నిర్మించారు. 1852వ సంవత్సరంలో బ్యారేజీ నిర్మాణం పూర్తయ్యాక ఈ రైల్వే లైన్ని మూసేశారు. ఆ తరువాత 1893, 1896వ సంవత్సరం మధ్యకాలంలో విజయవాడ, కటక్ మధ్య 1288 కిలోమీటర్ల రైల్వే లైన్లో భాగంగా రాజమండ్రి రైల్వే స్టేషన్ని నిర్మించారు. 1897వ సంవత్సరంలో గోదావరి మీద రైల్వే వంతెన పూర్తయ్యాక ఆ తరువాత విజయవాడ, మద్రాస్, ఇప్పుడు చెన్నై మధ్య రైల్వే లైన్ లింక్ పూర్తయ్యాక 1899వ సంవత్సరంలో ఈ రైల్వే లైన్లో రైళ్లను ప్రారంభించారు. 1980, 1981 మధ్య కాలంలో ఈ రైల్వే లైన్ని ఎలక్ట్రిక్ రైల్వే లైన్గా మార్చారు. ఈ స్టేషన్ హౌరా చెన్నై మెయిన్ లైన్లో దువ్వాడ, విజయవాడ సెక్షన్లో ఉంది. ఈ స్టేషన్ విజయవాడ రైల్వే డివిజన్ సౌత్ సెంట్రల్ రైల్వే జోన్ పరిధిలోకి వస్తుంది. విశాఖ కేంద్రంగా సౌత్ కోస్ట్ రైల్వే జోన్ ఏర్పడ్డాక ఈ స్టేషన్ సౌత్ సెంట్రల్ రైల్వే నుంచి సౌత్ కోస్ట్ రైల్వే జోన్ పరిధిలోకి వస్తుంది. ఈ స్టేషన్ మీదుగా వెళ్ళే లైన్ డబల్ ఎలక్ట్రిక్ బ్రాడ్ గేజ్ రైల్వే లైన్. ఈ స్టేషన్లో 3 ప్లాట్ఫామ్స్ ఉన్నాయి. 4 మరియు 5వ నెంబర్ ప్లాట్ఫామ్స్ నిర్మాణం జరుగుతున్నాయి. రాజమండ్రిలో మెమూ కార్ షెడ్ ఉంది. ఇక్కడ మెమూ ట్రైన్స్ని రిపేర్ చేస్తారు. ఈ స్టేషన్లో రెగ్యులర్ ట్రైన్స్ ఇంకా స్పెషల్ ట్రైన్స్ అన్నిటితో కలిపి మొత్తం 181 ట్రైన్స్ ఆగుతాయి. ఇక్కడ నుంచి 3 ట్రైన్స్ ఒరిజినేట్ మరియు 3 ట్రైన్స్ టెర్మినేట్ అవుతాయి. ఈ వీడియో మీకు నచ్చినట్లయితే తప్పకుండా లైక్ చేయండి, కామెంట్ చేయండి అండ్ సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్ ద వీడియో. Please subscribe to my channel. Thank you.